అన్నమయ్య జిల్లా వంకిమల్ల దొగ్గనపల్లి రామాలయంలో శ్రీ సీతారామ లక్ష్మణ సమేత శ్రీ ఆంజనేయ స్వామి విగ్రహ ప్రతిష్టాపన శాస్త్రోక్తంగా నిర్వహించారు. ధ్వజస్తంభ, విమాన శిఖర, కలశ ప్రతిష్ఠ సంప్రోక్షణ కార్యక్రమాలను వేద పండితుల ఆధ్వర్యంలో గత 7 రోజుల పాటు అత్యంత ఘనంగా జరిగాయి. ఆలయ నిర్మాణదాత మహేశ్వరరెడ్డి దంపతుల ఆధ్వర్యంలో సీతారాముల కళ్యాణ మహోత్సవాన్ని వేద పండితులు మంత్రోచ్చరణలతో శాస్త్రోక్తంగా నిర్వహించారు. కళ్యాణ తంతుని భక్తులకు వివరిస్తూ కార్యక్రమాన్ని పూర్తి చేశారు. ఇక కళ్యాణాన్ని తిలకించేందుకు భక్తులు అధిక సంఖ్యలో తరలివచ్చారు. గ్రామంలో రామాలయం నిర్మించిన దాత మహేశ్వరరెడ్డి దంపతులను గ్రామస్తులు ఘనంగా సన్మానించారు. కళ్యాణంలో పాల్గొన్న భక్తులకు తీర్థ ప్రసాదాలు కూడా అందజేశారు. అనంతరం అన్నదాన కార్యక్రమాన్ని ఏర్పాటు చేశారు. Ram